다양한 정보와 감동이 있습니다. 안녕하세요. TV 이웃 다정다감입니다. 자다가 갑자기 이 컥하는 소리와 함께 놀라서 잠에서 깬 경험이 있다면 수면 무호흡증을 의심할 수 있는데요. 이런 경우에 수면의 질이 낮아지고 또 피로감 때문에 삶의 질에도 영향을 미칠 수 있습니다. 또 더 나아가서는 건강에 적이 되기도 하는데요. 오늘 의학 RJ 시간에는 대전 선병원 이비인후과 전문의 신명석 과장과 함께 수면 무호흡증, 코골이에 대해서 알아보도록 하겠습니다. 선생님 안녕하세요. 네, 안녕하세요. 예, 자 수면 무호흡증 우리가 코골이와 함께 정상적인 수면을 방해하는 증상으로 좀 악명이 높다고 이렇게 알려져 있습니다. 정확히 어떤 질환이고 또 어떤 증상을 환자분들이 호소를 하시나요? 예, 잠을 자며 호흡을 하는 도중에 정상인보다 상대적으로 좁은 기도에 공기가 통과하면서 숨쉬기 어려워 나타나는 수면 장애 유형이 바로 수면 무호흡증입니다. 네. 수면 중에 10초 이상 지속되는 무호흡이 매 시간 5회 이상 관찰되거나 또는 호흡 기류가 50% 이상 감소하면서 산소 포화도가 기저치에 비해서 4% 이상 감소하는 저호흡증이 있다면 수면 무호흡증이라고 하는데요. 예. 이런 증상이 있는 경우에 주간에 과다 졸음이 생기죠. 수면 무호흡증의 가장 큰 문제점은 단순히 잠을 방해하는 요소로 끝나는 게 아니라 무엇보다도 호흡을 방해함으로써 체내 원활한 산소 공급이 어려워진다는 점이 가장 큰 위험 요인으로 지목됩니다. 예, 산소 공급이 어려워진다는 거는 정말 큰 문제 아닌가요? 네, 맞습니다. 산소는 인간을 비롯한 모든 동식물의 필수적인 존재죠. 만약 호흡이 어려워서 체내 산소가 몇 분이라도 공급되지 않는다면 사망 위험에 노출될 수밖에 없습니다. 네. 이처럼 호흡은 몸에 필요한 산소 섭취는 물론 탄산가스를 배출하는 필수적인 생명 유지 운동이라고 할 수 있는데요. 만약 이러한 운동이 올바르게 이루어지지 않으면 곧장 질식사로 이어지기 마련인데 수면 무호흡증이 동일한 메커니즘이라고 볼 수 있습니다. 주변의 얘기를 들어보면 코를 골다가 이제 순간에 컥하면서 숨을 쉬지 않는 그런 분들도 계시던데 그것도 이제 일시적으로 산소 공급이 안 돼서 일어나는 현상인가요, 선생님? 네, 코골이에 수면 무호흡까지 동반되신다면 코골이 증에서도 심한 편에 속합니다. 무호흡 증세가 나타나게 되면 수면 중에 산소 농도가 떨어지게 되고 그러면서 호흡을 하려고 노력하게 되는데 이때 심박수가 증가하고 심장에 무리가 가게 됩니다. 예, 우리가 코 고는 거를 좀 단순하게 생각하는 경향이 많은데 그러면 안 될 것 같다는 생각이 드네요. 말씀을 들어보니까. 그렇다고 하면 우리가 생각하는 정상적인 수면이 어떤 건지를 일단 알고 나서 수면 무호흡과 코골이에 대해서 자세히 알아보면 좀 이해가 쉬울 것 같아요, 선생님. 네, 건강한 성인의 이상적인 수면 시간은 대개 8시간 정도이고요. 90분 정도의 수면 주기 동안 여러 단계의 수면기를 거치면서 4회에서 6회 정도의 수면 주기를 반복하게 되는데요. 수면 단계에는 뇌파, 근전도, 안구 운동을 기준으로 비급속 안구 운동 수면과 네. 급속 급속 안구 운동 수면으로 나누어지고 비급속 안구 운동 수면은 1단계인 얕은 수면부터 3단계로 이어지는 깊은 수면으로 이루어집니다. 급속 안구 운동 수면은 꿈을 꾸는 단계의 수면이라고 하는데요. 이때에는 호흡과 맥박, 혈압이 느려지고 낮아지며 근육의 긴장도가 저하돼서 특히 이 단계에서 코골이 및 수면 무호흡증이 발생하는 빈도가 높으며 전체 수면 시간의 20% 정도를 차지하고 있습니다. 그렇군요. 수면 무호흡증 또 코골이에 대해서 오늘 알아보고 있는데 코골이와 수면 무호흡증 둘이 어떻게 다른가요? 단순 코골이는 병으로 분류되지 않습니다. 그러나 대부분의 심한 코골이는 수면 무호흡증을 동반하며 수면 무호흡증은 고혈압, 심장질환 등 성인병의 원인이 되므로 병으로 분류될 수 있습니다. 네. 수면 무호흡증은 수면 부족으로 인한 졸음, 학습 능력 저하, 고혈압, 당뇨, 심장질환, 뇌졸중, 돌연사 등까지 심각한 부작용을 가져오므로 반드시 치료해야 합니다. 예, 그렇군요. 예, 자 여기서 이제 조금 더 나아 보면 수면 무호흡증에는 또 폐쇄성 수면 무호흡증이라는 것도 있다고 하는데 폐쇄성 수면 무호흡증은 어떤 증상이 있는 건가요? 네, 수면 때 발생하는 상기도 폐쇄로 호흡이 자주 끊기는 대표적인 수면 질환으로 비강, 구강, 혀를 포함한 인두 부위 이상으로 기도 폐쇄가 정상인보다 더 악화되면서 네. 코골이 및 무호흡이 발생하게 됩니다. 코골이와 호흡 중단, 주간 졸리움, 극심한 피로감, 두통 등의 증상이 있는데요. 대부분 수면 중에 발생하기 때문에
진단이 어렵고 환자가 질병으로 여기지가 않습니다. 또한 수면 중 무호흡은 뇌가 각성 상태가 되게 만들어 깊은 잠을 자지 못하게 하고 자주 깨어서 화장실을 자주 가거나 자주 몸을 뒤척이게 되어 수면의 질이 좋지 않게 됩니다. 그리고 코골이로 인한 심한 소음 및 무호흡으로 인해 배우자가 불안 심리를 느끼게 되죠. 그래서 배우자의 수면을 방해하기도 합니다. 그렇군요. 이 수면 무호흡증, 폐쇄성 수면 무호흡증, 또 코골이까지 수면과 또 건강을 방해하는 큰 요인인데 이번엔 좀 저희가 사연을 통해서 수면 무호흡증에 관한 궁금증을 풀어보면 좋을 것 같습니다. 자, 먼저 충남 공주에 사시는 50대 남성분의 사연인데요. 살이 찌면서 코골이가 심하고 수면 무호흡증까지 있는 것 같아서 걱정입니다. 잠을 자면 새벽에 항상 깨고 아침에 일어나서도 개운하지가 않습니다. 수면 무호흡증과 신체적 특징은 관련이 있나요? 하셨는데요. 체중이 증가하면서 코를 골기 시작했다는 얘기 저도 주변에서 좀 많이 들었거든요. 연관이 있습니까? 예, 이제까지 많은 연구를 통해 비만이 수면 무호흡증 발생과 밀접한 연관성이 있다고 알려져 있습니다. 비만의 기준은 대개 체중을 키로 나눈 수치인 BMI 수치가 25 이상인 경우로 과체중인 경우 체중의 10%만 줄여도 네. 코골이 및 수면 무호흡증이 많이 개선된다고 보고되어지고 있고요. 비만이 코골이 수면 무호흡증을 유발하는 이유는 비만으로 인해 혀 뒷부분도 지방으로 비대해지면서 기도를 좁게 만들게 되고 그럼으로써 코골이나 수면 무호흡증이 발생하게 됩니다. 또한 비만이 아니더라도 코막힘이 심한 경우나 목젖이 늘어진 경우 또는 편도선이나 혀가 비정상적으로 큰 경우, 목이 짧고 굵은 경우 등 수면 중 기도가 좁아질 수 있는 구조적 문제가 있는 경우에도 네네. 수면 수면 무호흡증을 유발할 수 있습니다. 또한 호르몬의 변화 및 또는 술, 수면제 등은 코골이의 원인 중에 하나입니다. 여성 호르몬은 여성분들의 근육 탄력성을 유지시켜주는 기능을 하는데 네. 폐경기 이후에 여성 호르몬의 농도가 감소하거나 술, 수면제 등을 먹게 되면 기도를 유지하는 근육의 탄력성이 낮아지게 됩니다. 이로 인해서 수면 무호흡증이 발생 또는 심화될 수 있습니다. 예, 뭐 비만뿐만 아니라 호르몬의 변화와도 또 관련이 있군요. 자, 두 번째 사연입니다. 이번에는 대전 유성구에 사시는 20대 여성분의 사연인데요. 저는 요즘 아침에 코가 막힌 상태로 일어나는 일이 많아지고 주간에 졸리거나 피곤한데요. 이것도 혹시 수면 무호흡증 증상이 있는 걸까요? 라고 보내주셨거든요. 이것도 정말 수면 무호흡증 증상인가요, 선생님? 수면 무호흡증이라고 함은 자는 동안 코골이와 함께 중간에 숨이 멈추는 증상을 말합니다. 네. 자다가 갑자기 숨을 못 쉬게 되는 것인데요. 그러다 보니 숨이 막혀 뇌가 각성 상태에 이르게 되면 잠에서 깨게 됩니다. 따라서 뇌가 충분한 휴식을 취하지 못하므로 충분한 수면 시간을 가진다고 해도 아침에 일어나는 것이 힘들 수가 있죠. 주간에 피곤하며 졸음이 발생할 수도 있습니다. 따라서 평소 충분한 수면 시간을 취함에도 불구하고 주간에 피곤하다면 코골이 및 수면 무호흡증을 의심을 해봐야 되는데요. 다만 코골이 및 수면 무호흡증이 없다고 하더라도 수면 중에 코가 막힌다면 무호흡증이 없이 구강호흡으로 인하여 수면에 불편감을 느끼게 되어 자주 깨어지는 경우가 있기 때문에 자주 뒤척이게 될 수도 있고요. 그로 인해서 수면의 질이 좋지 않아 주간에 피로감을 느낄 수도 있습니다. 네네. 따라서 주간 피로가 심하다면 수면 다운 검사를 한번 받아보시는 것도 좋겠습니다. 그리고 간혹 코막힘만 잘 해결해줘도 주간 피로 혹은 졸리움이 해결되는 경우도 있으니 검사 전에 가까운 이비인후과에서 코 상태와 구강 상태에 대한 진료를 받아보시기 바랍니다. 네. 자, 마지막 사연인데요. 역시 대전 유성구에 사시는 60대 남성분이 보내주셨습니다. 코골이 수술 후에 수술 부위가 하얗고 두꺼운 굳은 살처럼 변했습니다. 그 탓에 침을 삼킬 때, 혀가 입천장에 닿을 때, 말할 때 등등 이물감이 너무 심합니다. 양치 후에는 특히나 심각한데요. 신경을 안 쓰려고 노력하는데 계속 이물감이 느껴지니까 신경이 쓸 수밖에 없습니다. 이런 이물감은 시간이 지나면서 감각이 무뎌지는 건가요? 아니면 말랑해져서 차츰 이물감이 없어지게 되는 건가요? 만약 그것도 아니라면 따로 이물감을 없애는 시술을 받아야 합니까? 이렇게 물어봐 주셨는데요. 수술 후에 이제 이물감이 느껴진다는 사연인데요. 어떤가요? 이런 경우? 예, 코골이 수술에 발생할 수 있는 이물감 때문에 고민이시군요. 코골이 수술은 입 안쪽 수술이라 목에 없던 이물감이 생길 수가 있고
또 수술 후에 하얗게 변한 부위는 살이 아물면서 구축이 생긴 자국입니다. 따라서 이렇게 생긴 자국을 부드럽게 만드는 수술을 받으실 수는 없는데요. 대개는 조금 더 기다리다 보면 이물감이 완화되고 그에 대한 적응이 될 수도 있고요. 만약 그 전에 말을 많이 하는 직업이라면 구강 건조감에 의해 증상이 악화될 수 있으니 가습기를 사용하거나 수분을 자주 섭취해 입이 마르지 않도록 하면 도움이 될 수도 있을 것입니다. 네네. 그리고 이물감으로 인해 불편감이 지속된다면 수술 부위에 약물 주사 요법이 있거든요. 약물 주사 치료를 통해서 증상을 개선할 수도 있습니다. 네, 코골이가 워낙 좀 흔하고 또 관심이 많은 질환이다 보니까 또 잘못 알고 있는 상식도 참 많더라고요. 이번에는 수면 무호흡증, 코골이에 관한 오해와 진실을 통해서 좀 더 제대로 된 상식을 얻어보겠습니다. 자, 수면 무호흡증, 코골이에 관한 오해와 진실, 첫 번째 오해와 진실입니다. 자, 술, 담배는 수면 무호흡증을 악화시킨다. 맞을 것 같은데요? 네. 역시 오입니다. 오네요. 네. 네. 음주는 코골이와 수면 무호흡증을 악화시킵니다. 알코올을 섭취하면 기도를 이루는 근육이 이완되어 기도가 좁아지게 되고 뇌에서 호흡 중추를 억제해 상기도 근육의 힘을 약화시켜서 수면 무호흡증을 초래하게 됩니다. 네. 한 연구 결과에 따르면 과음을 하게 되면 수면 무호흡증의 위험도가 약 25% 이상 증가한다고 돼 있고요. 흡연 역시 코골이와 수면 무호흡증을 악화시키는 원인이 됩니다. 그래서 그 니코틴이라고 하는 것이 기도 근육 악화로 기도가 좁아져서 코골이와 수면 무호흡증을 유발하게 되고요. 네. 하루 2갑 이상 흡연하는 경우 수면 무호흡증이 최대 7배까지 증가한다는 보고도 있습니다. 예, 오늘도 느끼는 거지만 정말 건강을 위해서는 술과 담배는 최대한 멀리 해야겠다라는 생각을 또 다시 하게 됩니다. 자, 두 번째 오해와 진실입니다. 수면 무호흡증은 가벼운 질환이다. 어떤가요? 정답은 X. X입니다. 네. 수면 무호흡증은 고혈압, 심장질환, 뇌경색, 뇌출혈 등 심내혈관 질환의 주요 원인으로 수면 무호흡증을 치료하면 심내혈관 질환의 발생이 낮아집니다. 수면 무호흡증 환자의 약 50%는 네. 고혈압이 있고요. 반대로 고혈압 환자의 약 30%가 수면 무호흡증이 있다는 보고도 있습니다. 수면 무호흡증 환자의 경우 혈압약을 먹어도 혈압 조절이 되지 않는 경우도 많고요. 네. 야간 부정맥의 위험도가 2배에서 4배 정도 증가하게 되는데요. 특히 수면 무호흡증은 뇌경색 등 뇌혈관 질환의 위험도를 5배까지 증가시킵니다. 그렇군요. 우리가 흔하다고 해서 좀 쉽게 좀 보면 안 되겠다라는 또 생각이 드네요. 자, 마지막 세 번째. 마지막이 아니네요. 네, 세 번째 오해와 진실 보겠습니다. 자, 옆으로 누워서 자면 도움이 된다. 이건 어떤가요? 네, 정답은 O입니다. 예. 네. 바닥에 등을 대고 누워서 자면 목구멍 안 조직들이 아래로 처지면서 기도가 좁아집니다. 그래서 옆으로 누워 자는 것이 훨씬 더 코골이에 더 효과적인 자세일 수 있겠습니다. 그렇군요. 잠자는 방법을 좀 바꿔보시는 것도 좋을 것 같습니다. 자, 마지막 오해와 진실 보겠습니다. 아이도 피곤하면 코를 곤다. 아이들도 피곤하면 코를 곱니까, 선생님? 정답은 X입니다. X, 네. 예. 아이들의 경우에는 피로도와 별개로 편도성과 아데노이드가 커져서 코를 고는 경우가 대부분입니다. 소아의 수면 무호흡증은 이상행동, 주의력 저하, 학습장애, 성장장애, 삶의 질 저하, 심혈관 등 다양한 합병증을 일으킬 수 있습니다. 또 코골이 하는 아이들의 경우 구강호흡을 많이 하게 되는데요. 장기적으로 보면 안면 발달 장애를 일으켜서 부정교합이 생기고 얼굴에도 많은 변형이 생길 수가 있습니다. 네, 아이들도 이제 증상이 있다면 의료진을 만나봐야 한다는 거 이렇게 말씀을 해주신 것 같습니다. 수면 무호흡증과 코골이에 관한 오해와 진실까지 저희가 만나봤는데요. 어린아이의 수면 무호흡증 또 이것 때문에 고민하는 부모님들도 많은데 성인보다 위험한가요? 어떤가요?
성인의 경우는 여러 가지 복합 인자가 관여를 하지만 아이의 경우는 구조적으로 문제가 되는 경우가 대부분입니다. 특히 편도선 및 아데노이드가 큰 경우에는 평소에도 입을 벌리게 되고 잠을 잘 때도 코를 골거나 숨이 거친 경우가 많이 발생하게 됩니다. 네. 이때 숨 쉬는 자세를 확보하기 위해서 아이가 많이 뒤척이게 되고요. 똑바로 누워 자는 것을 힘들어하기도 합니다. 앞서 말씀드린 대로 소아의 수면은 호흡장애에는 코를 고는 자체뿐만 아니라 성장장애, 학습장애, 구강구조의 변화 등을 초래하기 때문에 네. 아이에게서 수면 무호흡증 증상이 나타난다면 병원을 내원하셔서 구조적인 원인이 있나를 확인하고 수면 다운 검사를 통해 수면의 질이나 수면의 방해 요소 등이 있는지를 확인하는 게 중요하고요. 예. 적극적인 치료가 필요한지를 결정하는 것이 중요합니다. 예. 자, 그러면 수면 무호흡증 진단과 치료는 어떤 식으로 진행이 되나요? 수면 무호흡증이 장기화되면 폐혈관 수축 및 일시적인 폐동맥 고혈압을 유발할 뿐만 아니라 교감신경계 활동도 증가하여 혈관 수축 및 고혈압 발생 가능성을 높입니다. 이를 지속적으로 방치하면 협심증이라든가 심근경색증, 뇌졸중 등의 심내혈관 질환 발병을 부추길 수 있고요. 이에 코골이 증상을 겪고 있다면 적극적인 치료 자세와 진단을 위한 필수 검사를 받는 것이 좋습니다. 네. 진단 검사로는 비강 내시경 검사, 3D 경부 CT, 수면 다운 검사 등이 대표적입니다. 3D 경부 CT 검사, 수면 다운 검사 시행 후에 상기도 협소 여부를 객관적으로 진단했다면 기도 확장 수술 및 양압기 치료 등을 고려할 수 있고요. 무엇보다도 비만, 흡연, 음주, 갱년기 장애 등에 의한 후천적으로 코골이 수면 무호흡증이 재발이 나타날 수 있기 때문에 네네. 건강한 생활 습관 실천도 중요하다고 할 수 있겠습니다. 예. 수면 다원 검사 얘기를 앞서서도 하셨고 지금도 하셨거든요. 수면 다원 검사라는 것이 어떤 식으로 진행이 되나요? 수면 다운 검사란 수면 검사실에서 검사 장비를 부착하고 자면서 일어나는 몸의 다양한 변화를 기록해 분석하는 검사입니다. 이를 통해 수면 중의 호흡, 뇌파, 안구 운동, 근육의 움직임, 산소 포화도, 심전도를 측정하게 되는데요. 네네. 이를 분석해 코골이 정도와 수면 무호흡증 동반 여부를 파악합니다. 수면 다운 검사를 통해서 수면 무호흡증을 진단받게 되면 중증도 및 적응증에 따라서 코골이 수술, 양압기 치료, 구강내 장치 등을 환자 상태에 맞게 처방할 수 있으며 의료보험이 적용되어 비교적 비용 부담이 적게 치료를 받을 수 있습니다. 그런데 사실 뭐 건강에 큰 무리가 없다면 그리고 본인이 크게 불편함을 느끼지 않는다면 뭐 이거 꼭 치료를 해야 하나 하는 분들도 있으실 것 같거든요. 또 하지만 치료를 해야 하는 이유가 또 있을 것 같습니다. 코골이 또 수면 무호흡증 치료가 필요한 이유가 있겠죠, 선생님? 네, 반드시 필요한데요. 그 이유는요. 함께 자는 사람에 대한 배려를 위해 치료가 필요합니다. 중요하죠. 예. 예. 두 번째는 숙면을 통한 본인의 삶의 질 개선을 위해 치료가 필요하고요. 그리고 성인병을 예방하고 성인병을 치료할 목적으로 필요하다고 할 수 있겠습니다. 네. 코골이와 수면무호흡증은 기도가 좁은 사람이 살이 찔 때 상대적으로 많이 기도가 좁아져서 생기는 건데요. 체중을 감량하면 증상이 좋아질 수 있습니다. 하지만 근본적인 문제가 해결되지 않으면 코골이가 남을 수 있기 때문에 증상이 진행될 수도 있습니다. 그래서 치료 방법은 비만 치료와 더불어 기도의 좁은 부위를 찾아 넓혀주는 것이 필요합니다. 네. 코골이와 무호흡증은 기도의 어느 부위가 얼마만큼 좁아졌는지 심하게 숨을 못 쉬는지를 고려하여 수술적 치료 또는 비수술적 치료를 하게 됩니다. 수면 클리닉을 방문하셔서 수면 검사를 통해 정확한 진단을 받고 치료 방법을 결정하시는 것이 좋을 것 같습니다. 수면 장애로 인해서 뇌 기능과 신체 기능이 원활하게 회복이 되지 않는다고 하면 일상생활에 큰 불편함이 또 생길 거고요. 또 만성 피로로 이어질 수도 있을 텐데 이렇게 되면 2차적으로 또 다양한 질환과 안전사고에 노출될 가능성이 그만큼 커지는 거잖아요. 빠른 치료가 좀 요구되는 것 같은데 반드시 수술을 해야 하나요? 예, 코골이 및 수면 무호흡증 치료에는 구개인두 편도 절제술이라고 하는 코골이 수술과 지속적 양압 호흡기, 구강내 장치, 그다음에 아래턱 전진술 같은 치료법이 있습니다. 네. 각각의 치료에는 적응증이 있는데요.
구개인두 편도 절제 수술의 경우에는 편도선 및 목젖이 비대해서 기도가 좁아져 있는 경우에 효과적이며 수술 전에 내시경 검사를 통해서 수술 결과도 미리 예측을 할 수 있습니다. 네네. 그런데 혀의 뒷부분의 비대로 인해 기도가 좁아져서 코골이가 수면 무호흡증이 있는 경우에는 구개인두 편도 절제 수술이 효과가 없습니다. 이러한 경우에는 아래턱 전진술이나 양압 호흡기 또는 구강내 장치를 통한 기도 확장이 효과적입니다. 선생님, 그러면 수술을 한 후에 회복할 때까지 보통 어느 정도나 걸리나요, 기간이? 대개 구개인두 편도 절제술이라고 하는 코골이 수술은 대개 입원 기간이 5일에서 7일 정도, 일주일 정도 소요가 되고요. 네. 대개 환자분이 통증을 느끼지 않고 일상생활을 편하게 할 수 있는 시간까지는 약 한 2주 정도, 수술 후 한 2주 정도 걸린다고 말씀드릴 수가 있겠습니다. 예, 그러면 수술을 한 이후에 회복을 할 때 어떻게 하는 게 좋을까요? 대개는 상처 부위에 가장 문제가 될 수 있는 게 수술 부위의 출혈이거든요. 그래서 수술을 하고 나서 대개 2주 정도는 음식을 조심하셔야 되고요. 네네. 일상생활은 가능하지만 과격한 운동이나 과격한 활동은 삼가하시는 게 좋을 것 같습니다. 예. 자, 그리고 또 가장 중요한 게 재발 여부이기도 한데 수술을 하게 되면 코골이가 재발하지 않나 좀 걱정하시는 분들 많거든요. 어떤가요? 네, 대개 편도선 비대나 아데노이드 비대로 인해서 코골이 수면 무호흡증이 발생하는 경우에는 여러 문제를 유발하기 때문에 편도 아데노이드를 절제하면 빠르게 개선이 됩니다. 그리고 편도 및 목젖과 목젖 주변 조직의 비대로 인해서 기도가 좁아져서 있는 코골이의 경우에 코골이 수술을 통해서 좁아진 기도를 넓혀주면 코골이 및 무호흡증이 개선이 됩니다. 하지만 체중 조절이 되지 않고 오히려 비만해지면 기도에도 살이 찌게 되는 거죠. 그래서 특히 혀의 뒷부분이 살이 찌면은 코골이가 재발할 수도 있습니다. 네네. 따라서 코골이 수술 이후에도 살이 찌지 않도록 운동과 식이요법으로 정상 체중을 유지하는 것이 굉장히 중요하다고 말씀드릴 수가 있고요. 네. 혀의 뒷부분이 비대해서 기도가 좁아져서 코골이 무호흡증이 발생하는 경우에는 코골이 수술은 효과가 없어서 양압기나 구강내 장치, 아래턱 전진술 같은 그런 치료를 통해서 효과를 볼 수도 있습니다. 예, 뭐 수술을 하든 하지 않았든 간에 체중 관리가 상당히 중요하다는 거 오늘 좀 알게 되네요. 이비인후과 전문의 신명석 선생님과 함께 오늘 수면 무호흡증과 코골이에 대해서 알아봤는데요. 수면 무호흡증을 예방하고 싶다라고 한다면 어떻게 하는 게 좋을까요? 네, 수면 무호흡증 예방을 위해서는 체중 관리가 무엇보다도 중요합니다. 숨이 지나가는 길이 좁아지거나 처지면 수면 무호흡이나 코골이 등의 증상이 나타나게 되는데요. 네. 이때 운동을 통해 근육 톤을 높게 해주면 증상 완화에 도움이 됩니다. 또한 체중 감량으로 내장 지방이 줄어들게 되면 숨길이 넓어지게 되죠. 따라서 치료 시에도 체중 조절, 본인 체중의 10%만 감소해도요. 코골이 무호흡증이 좋아지는 것을 확인할 수가 있습니다. 또 음주는 피하는 것이 좋습니다. 네. 술을 마시면 근육 톤이 떨어지고 수면 무호흡 증상과 코골이가 더 심해지게 되는데요. 더불어 잠이 안 올 때 술을 마시거나 수면제를 드시게 되면 근육이 이완이 돼서 호흡기 기도가 좁아지게 돼서 코골이 수면 무호흡증이 심해질 수도 있습니다. 네네. 그래서 알코올이나 수면제 같은 것도 가급적인 복용을 하지 않으시는 것이 중요하다고 말씀드릴 수가 있겠습니다. 예. 마지막으로 이 수면 무호흡증과 코골이로 고민하고 계신 분들이 많으실 거거든요. 그분들에게 당부의 말씀이랄까요? 좀 부탁드릴게요. 네. 대개 일반 분들은 코골이 수면 무호흡증을 병으로 인지하지 않는 경우가 많습니다. 되게 시끄러워서 배우자분이 잠을 잘 못 주무시니까 네. 배우자분의 어떤 설득이나 어떤 강요로 인해서 병원에 오는 경우가 대부분인데요. 사실 코골이 수면 무호흡증은 본인 건강을 해칠 수 있는 질환입니다. 이 코골이 수면 무호흡증이 심해지면 아까도 말씀드렸던 것처럼 성인병의 원인이 됩니다. 고혈압, 당뇨, 심혈관계 질환, 뇌혈관계 질환이 발생할 수 있는 확률이 정상인보다 5배가 높다고 나와 있습니다. 따라서 코골이 수면 무호흡증이 있다면 적극적인 치료를 해야 되고요.
일단은 정확한 진단 및 치료를 위해서 수면센터에 오셔서 수면 다운 검사를 받으시고 정확한 수면의 상태라든가 코골이 수면 무호흡증의 상태를 확인할 수 있고요. 그 검사 결과에 따라서 적극적인 치료를 해주시는 것이 건강을 유지할 수 있는 가장 좋은 방법이라고 말씀드릴 수가 있겠습니다. 예, 증상이 있다면 쉽게 생각하지 말고 의료진을 찾아가라라는 말씀으로 정리하겠습니다. 네. 오늘 나와주셔서 고맙습니다. 예, 감사합니다. 네. 다음 주 이 시간 의학 RG에서는요, 이 반복적인 다리 통증이 있을 때 의심할 수 있는 질환이죠. 하지 정맥류에 대해서 알아보는 시간 갖도록 하겠습니다. 궁금하신 점 있으시면 다정다감 홈페이지 시청자 게시판에 올려주시거나 또 아래 번호로 연락 주시면 답변해 드리도록 하겠습니다. 자, 다정다감 오늘 저희가 준비한 소식은 여기까지입니다. 함께해 주신 여러분 고맙습니다. 편안한 저녁 보내세요.